from 서영. 여러분 하이. 오늘은 가슴 운동을 할 거예요. 프레스부터 해볼게요. 요즘 가슴 운동은 프리로 많이 하려고 하고 있어요. 사실 그날 하고 싶은 대로 하긴 하는데요. 요즘은 벤치에서 하는 게 좋아서 벤치에서 많이 하고 있어요. 혼자 하고 있어가지고 무게는 많이 못 올리겠더라고요. 그래서 제가 할 수 있는 안전한 범위에서 프레스를 합니다. 다음은 인클라인 프레스를 할 거예요. 요즘에 운동하는 게 조금 단조로워졌거든요. 그래서 요즘 사실 운동이 현타가 많이 오기도 하고 어떻게 하면 좋을까 생각을 많이 하고 있어요. 프레스를 할 때 팔꿈치 각도가 중요한데요. 팔꿈치를 발 쪽으로 돌린다고 생각하시고 하면 더 좋을 것 같아요. 사실 가슴 운동은 진짜 할 게 별로 없잖아요. 프레스, 인클라인 프레스, 플라이, 딥스, 아니면 푸시업 이렇게 하는데 요즘 가슴 운동은 저는 프레스 2개, 플라이를 많이 하는 것 같아요. 플라이를 하면서 가슴에 들어오는 느낌을 좋아해서 저는 가슴 운동 중에 플라이를 제일 좋아합니다. 요즘 다이어트를 하고 있는데 사실 많이 어려워요. 혼자 하려고 하니까 많이 어렵기도 하고 의지가 많이 꺾이는 것도 사실인 것 같아요. 그래서 좀 힘들다. 그 다음은 푸시업을 합니다. 푸시업을 할 때요. 엉덩이를 내리고 상체를 들고 무게중심을 앞쪽으로 놓고 하시면 가슴에 딱 꽂히거든요. 그리고 정말 힘들어요. 가슴은 여기까지 하고 다음은 팔 운동을 해요. 저는 사실 모든 운동이 끝나고 팔은 꼭 해줍니다. 풀다운과 바 이름 뭐였죠? 네, 저걸로 2두 3두 운동을 해요. 사실 다이어트를 하면서 저도 다이어트 방법은 알지만 혼자 하는 데는 확실히 어려움이 많이 있는 것 같아요. 그냥 혼자 하고 있으니까 타협을 자꾸 한다고 할까요? 그리고 저는 의지가 약하기 때문이죠. 의존자예요, 완전. from 서영.